హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు నేచర్ లవర్స్. యువర్స్ మోహన్ కుమార్. వాడపల్లి వెంకన్న దర్శనంలో భాగంగా ఈరోజు 4వ శనివారం. ఈరోజు కూడా చిన్నగా వర్షం పడుతుంది లైట్గా, అందుకని కొంచెంసేపు లేట్ అయింది రావడానికి. వచ్చేసరికి గుళ్ళోకి 8:30 అయిపోయింది. మధ్యలో ఆగాల్సి వచ్చింది. ట్రాఫిక్ జామ్ చాలా ఎక్కువగా ఉంది. దగ్గరలో 1 కిలోమీటర్ దూరం నుంచి ట్రాఫిక్ ఎక్కువగా ఉంది. చాలా జనం అయితే వచ్చారు ఈరోజు కూడా. ఎప్పుడు రెగ్యులర్గా ఉండేదే, శనివారం ఈ జనం ఉంటారు. ప్రతి శనివారం మాత్రం ఎక్కువగా ఉంటారు. మిగతా రోజులు పెద్దగా రారు ఇక్కడికి. శనివారం మాత్రం కంపల్సరీగా జనం ఉంటారు. ఇప్పటికి సగం లైన్ అయిపోయింది. ఇంకా కొంచెం రైట్ తిరిగితే ఇంకొంచెం సగం లైన్ ఉంటుంది. 1/2 అవర్ అయింది. ఇంకొక 1/2 అవర్ ఉంటుంది లైన్లో నిల్చోడం. 1 అవర్ పడుతుంది లైన్లో. లోపల మాత్రమే 1 అవర్. వెనక్కి చూస్తే ఎంతోమంది. ముందుకి ఆ ధ్వజస్తంభం దగ్గరికి వెళ్ళేసరికి లైన్ అయిపోతుంది. ధ్వజస్తంభం దగ్గర నుంచి ఇంకా లోపలికి వెళ్ళిపోవడమే. కింద లైన్ చూసారా? ప్రసాదం, ఈ తీర్థం తీసుకోవడానికి లైన్లో నిల్చున్నారు అనమాట. కనిపించే ఒక మండపం ఉంది. అక్కడ మండపంలో అర్చకులు తీర్థం ఇస్తున్నారు. అక్కడికి వెళ్తున్నారు అనమాట. నేను వాయిస్ ఇవ్వడానికి మ్యూట్లో పెట్టాను, బ్యాక్గ్రౌండ్ మ్యూజిక్. ఇక్కడ అందరూ కూడా గోవింద గోవింద గోవిందనామాలు బాగా గట్టిగా పలుకుతున్నారు. ఇక్కడితో స్టాప్ చేయడం జరుగుతుంది. ఒక ఆయన కర్ర అడ్డు పెట్టి ఆపేస్తున్నారు సిబ్బంది. ఈ దేవాలయ సిబ్బంది అనమాట. మళ్ళీ కొంతమంది ముందుకెళ్ళిన తర్వాత మళ్ళీ కొంతమందిని వదలటం జరుగుతుంది దర్శనానికి. ఇక్కడ స్టాప్ చేశారు. మళ్ళీ ఒక 5 నిమిషాలు టైం పడుతుంది. వాళ్ళందరూ ధ్వజస్తంభం దగ్గరికి ముందుకు వెళ్ళిపోయిన తర్వాత మిగతా వాళ్ళని వదులుతారు. ఒక 5 నిమిషాలు లైన్ ఆగుతుంది అనమాట. మధ్యలో ఫ్యాన్లు ఉన్నాయి కాబట్టి సరిపోయింది, లేదంటే చాలా ఉక్కపోతగా ఉండేది. వర్షం పడినా కానీ జనంలో మధ్యలో ఉక్కపోతగా ఉంటుంది అనమాట. ఇక వదిలే టైం వచ్చింది. ఇక్కడ నుంచి చాలా దగ్గర అయినా కానీ కిలోమీటర్ కూడా ఉండదండి లైను. అయినా సరే జనం ఎక్కువగా ఉండడం వల్ల తోపులాట కొంచెం జరుగుతూ ఉంటుంది. వదలగానే ఒక్కసారి ముందుకు వెళ్ళిపోతామని ట్రై చేస్తారు.
తోసుకోవడానికి చాలా జాగ్రత్తగా మెట్లు ఉంటాయి ఇక్కడ. మెట్లు చూసుకొని దిగాలి. వదలండి బాబు, వదిలయ్య స్వామి. అమ్మయ్య, వదిలేశారనమాట. కిందకి మెట్లు దిగి వెళ్ళాలి ముందుకి. గోవిందా గోవిందా అనుకుంటూ అందరూ ముందుకు సాగుతున్నారు. ధ్వజస్తంభం ముందుకి దగ్గరికి వచ్చేసాం. చూసారా, 2 లైన్లు ఎల్ షేప్లో ఉంటాయి. 2 లైన్లు. ఇక్కడ కొంచెం వెడల్పు తక్కువగా ఉంటుంది ఇక్కడ లైను. పైనంతా మండపంలో జనం ఎక్కిరిసిపోయి ఉన్నారు అనమాట. ఇక్కడ కొంచెం ఇరుగ్గా ఉంటుంది. పోలీసు వారు, ఆలయ కమిటీ సిబ్బంది అందరూ అడుగడుగున ఉంటూనే ఉంటారు. ధ్వజస్తంభం ఉచిత దర్శనంలోకి మనం ఎంటర్ అవుతున్నాం. ఇందాక నుంచి ఉచిత దర్శనమే, కాకపోతే ఇక్కడ సెపరేట్గా ఉంటుంది. ఇక్కడ 250 రూపాయల దర్శనాలు కొంచెం దూరంగా ఆ పక్క లైన్లో ఉంటాయి. అవి అక్కడ కనిపించే వాళ్ళందరూ 200 రూపాయల దర్శనం టికెట్లు. ఈ పక్కన 50 రూపాయల టికెట్. మనం వెళ్ళేది ఉచిత దర్శనం. లోపల నుంచి కూడా ఒక లైన్ పంపించడం జరిగింది. మండపం లోపల కూడా ఒక లైన్ కనిపిస్తుంది కదా, వాళ్ళు కూడా ఉచిత దర్శనం వాళ్ళే. దగ్గరగా అక్కడ పోలీసులు కనిపిస్తున్నారు కదా, సింహద్వారం దగ్గర పోలీసులు ఉన్నారు. తొందరగా లాగేస్తున్నారు అనమాట ఒక్కొక్కరిని. స్పీడ్గా దర్శనం చేయించడం పోలీసులు దగ్గరుండి చేస్తున్నారు. ఇక్కడ కనిపిస్తున్నారు ఎస్ఐ గారు, కానిస్టేబుల్ అందరూ ఉన్నారు అక్కడ. వాళ్ళు తొందరగా నడవండి అని చెప్పేసి చెప్తూ ఉంటారు. ఇది ఇక్కడ పైన బోర్డు కనిపిస్తుంది. సెల్ ఫోన్లు, కెమెరాలు నిషేధం అని చెప్పేసి బోర్డు పెట్టారు అక్కడ. ఇక్కడ సింహద్వారం ఇది. ఇక్కడ నుంచి దేవుడు కనిపిస్తాడు మనకి. దర్శనం ఇక్కడికే జరుగుతుంది. ఇక్కడితో కెమెరాలన్నీ చూపించకూడదు. ఇక బయటకు వచ్చేసాను అనమాట. దర్శనం అయిన తర్వాత బయటకు వచ్చిన తర్వాత ఎదురుగా ఒక హాల్లో ఇక్కడ ఉచిత పులిహోర ప్రసాదం పంచిపెడుతున్నారు. భగవంతుడి ప్రసాదం అనమాట. ఇక్కడ కూడా లైన్ ఎక్కువగానే ఉంది, కానీ తొందరగా ప్రసాదం తీసుకోవడం జరుగుతుంది. అరిటాకు పంచిపెడుతున్నారు. అరిటాకులో ప్రసాదం ఇస్తారనమాట. ఇదిగో ఒక ఆవిడ, ఆలయ సిబ్బంది, కమిటీ వాళ్ళు, ఆరెంజ్ కలర్ శారీస్తో ఉన్న వాళ్ళందరూ కూడా ఆలయ కమిటీ అని అర్థం అనమాట. ఒక యూనిఫామ్ ధరించారండి.